애꼈어. 가방에 다 담어. 병을 멍청할 수가 있을까? 여보, 이걸 세워야지. 이제 그만 넣어. 꺼지려고 할 때 너 너무 많이 넣었잖아. 여보, 그만 넣으라고 이렇게. 진짜 불놀이네. 오, 씨, 엄청 뜨거. 불길이 몇 미터까지 오르면 안 된다고? 개새끼. 여보, 이제 그만 넣어도 돼. 뭔 소리야? 뭐야, 순식간에. 그러니까 너무 많이 넣으니까 그렇지. 조그만 걸 먼저 넣었어야지, 베이비들을. 이제 앉아. 컷! 좋았어? 그러면 몰라. 개새끼. 징하게 노네. 아이 좋네. 이거 불때가지고 제가 이 냄새 맡고 그런 거 아니야? 아까부터 멍멍했어. 그랬어? 내려올 때부터. 개 짖는 소리가 나. 아무것도 안 보여. 맞습니다. 아무것도 안 보여. 깜깜해. 깜깜해. 아무것도 안 찍혀. 카메라. 카메라는 완전히 아무것도 안 나와. 소리도 안 나.
액션. 빠바바방 빠바바방 빠바방 빠바바바바바바바바. 아 시끄럽어. 왜 그랬어? 너무 남의 눈을 의식하시는 거 아니요? 남편이 하나도 안 보여. 핸드폰 하나가 더 필요하고 장착하시오. 없어. 내가 없어. 찍고 있는 것이요. 그렇소. 왜 안 되지요? 손정등이. 어씨. 됐소. 아, 혼자 잡수시오. 나 지금 먹을 수 있는 형편이. 하나 내려놓고 하나 여기 불 속에 던져놓으시오. 뭐야 왜 이렇게 많이 깠어? 안 깐 거 지금 등까지 많이 안 깐 걸 저쪽 안 깐 걸 놓으시오. 안 깐 걸 놓으시오. 다 까진 것이. 액션. 읽었어? 안 읽어 보이네. 맛있어? 조금 덜 익었어. 그래 안 익어 보여. 좀 불 속에 불구덩이에 넣으시오. 잡사시오. 오, 입 보시오. 입이 장난이 아니오. 이런 얼굴이. 아, 읽었네 뭐. 왜 안 읽었어요? 껍데기 부분은 다 익었어. 가까이 근접자. 오, 김이 무럭무럭. 수고이 데스. 아, 일본말 사용 금지요? 그렇소. 그렇소. 개새끼 지조. 찍는 것과 상관없이 비춰주시오. 물에다 그렇게 던지면 벌 받어. 남편. 탄수화물이요. 물고기들도 먹을 수 있어. 진짜? 응. 저기 어떡하라. 응? 어떻게 하시오? 다 하는 수가 있어. 그게 무슨 수요? 우리 그만 하산할까요? 먹어야 될 거 아니야. 계속 먹을 것이요. 사진 찍으라고 한 거야? 잡사.